琴日讲到大内高手罗金峰打低咗上官天野，正想话杀陈元基呢个危险关头，云夫人突然出现，赶走咗罗金峰，救翻咗陈元基，啊，仲答应将个女素素交托俾陈元基添。云夫人跟住上山去同云武阳讲情，陈元基唔肯掉低上官天野，佢等到上官天野醒翻，两个人经过咗一场生死嘅搏斗，大家都倾起心事。陈元基咧就劝上官天野即刻去揾允兰，佢讲：上官兄，小弟只系求你一件事啫，你听我话啦，快啲去揾允兰姐啦。嗱，讲明啊，如果你唔去揾允兰，我就唔去揾素素。就喺呢个时候，突然间听到声冷笑，有人就话：你哋唔使去揾，我嚟啦。上官天野一见，即刻就叫啦：允兰姐！只见允兰双目红肿，面上泪痕都仲未干，一味担高个头狂笑，仲招手讲乜嘢：上官天野，你嚟啦！啊，你点解唔嚟啊？你千祈唔好误咗人哋神仙眷属啊！如果以前允兰咁样叫上官天野咧，上官天野梗系鸡咁脚夹就走埋去噶。依家咁样，唔单止陈元基明白，上官天野亦都听得出，允兰依家都唔知几嬲几气愤，所以先至会咁讲嘅。睇嚟佢已经嚟咗好耐。陈元基正话讲嘅说话，佢冚唪唥听到晒。陈元基见允兰咁样，成个好似木头公仔咁，唔识喐，唔识讲。上官天野嗰个心啊，好似俾刀割咁样，佢即刻就叫：允兰姐，你，佢唔知点样安慰佢先就好。呢、这个时候，只系听到允兰。又是一阵狂笑，呢阵笑啊，比痛哭更加使人哋难受万倍啊！允兰一边狂笑，一边又招手讲：嚟啊！你哋点解唔嚟啊？哦，连你都睇唔上我啊！突然间，笑声又变成咗喊声。允兰双手揞住块面，转身就走了。上官天野忍唔住就叫啦：允兰姐，允兰姐，你等一等我，我嚟噶啦，我嚟噶啦！跟住咧，飞身追咗过去，一前一后穿出咗树林。呢、这个时候，剩低阿陈元基一味喺度发呆。过咗一阵间，陈元基咧叹口气，双眼睇住佢哋嘅背影，个心就谂。我呢个心已经交俾咗素素，兰姐，我知嘅。我呢一世人，你点都唔会原谅我噶啦。于是佢用泥土做香，暗中祷告苍天，保佑佢哋良言早替。但系一想起允兰嗰个神情，个心禁不住喺度打冷震，就系怕好事多磨。就算他们两个真的结了婚，心里面的伤寒恐怕永远都很难磨灭的了。霎时之间思潮起伏，只是各人世之间最难解开的就是感情的瓜葛。这个时候晚霞没有了，树林里面更加黑更加冷，陈元基成个人迷迷懵懵咁，佢就快可以得到云素素嘅喜悦嘅心情已经冲淡晒好多。但系如果唔系想起咗素素，唔系想起咗意中人，佢已经冇力再行啦。
陈元基走出了树林，向着山顶的云家一步一步地走上去，那个心不停地想，素素他现在怎样呢？现在做着什么呢？是不是还在树通山地找着我呢？还是现在在屋企呢？云夫人对她的丈夫讲了些什么呢？她见到个女儿未回来，那又怎样呢？陈元基一味行就一味想。陈元基上山的事我们暂时就讲到这处，等他行到山顶再讲他。现在我们翻转头再讲云武阳当时和个女素素讲自己一世难忘的罪恶的事。当时云武阳呢，靠着半粒少阳小还丹和一樽葫芦擎花天香胡杨酒的功力支撑着身子，终于在个石洞里面将自己终身抱憾的一件罪恶讲了给个素素听。素素当时感到又震惊又伤心，同时又带着可怜的神情。素素一边听一边流着眼泪，他静静地听，什么说话都没问，什么说话都没说。听云武阳讲完了，素素只是讲了一句：爹，你累的了，石洞里面黑得咁得人惊，我扶你回家唞下吧。云武阳见个女咁个反应，那个心就更加难过，忍唔住就讲：素素，你听我讲完，你阿爹犯咗咁大嘅罪恶，你点解唔责备我？你点解唔打我？点解？点解呀？仲反而咁爱锡我呢？我嘅心难受啊，难受啊！点知云武阳讲完啫，素素仲系唔出声，扶住老豆翻咗入书房，跟住呢服侍云武阳瞓低啦，就一个人出咗门口。其实云武阳边说瞓得着噶？佢见个女咁样嘅神情，明知呢佢系想去揾个知心人嚟倾诉自己嘅心事嘅。个女想紧乜？唔通做老豆嘅仲睇唔出咩？于是云武阳呢就诈低瞓着，由得个女出去去揾佢嘅心上人倾诉佢心中嘅事。云武阳等个女一走啫，即刻就坐咗起身，靠住个窗口望住窗外边啲梅树，喺度出神咁谂啦。花园嗰啲梅花经过咗琴晚一场大战，嗰啲树身都光秃秃，真系满目凄凉啊！墙边一堆黄土埋咗云武阳亲手杀嘅老朋友，一睇见嗰堆黄土喺凄凉之中，仲增加咗几分阴阴森森嘅鬼气添。花园里边静到好似乜嘢都死晒咁样。云武阳叹咗口气，叫咗声：素素。跟住呢就乜嘢都讲唔出。佢嘅心諗：唉，可怜嘅怪女，佢从来都冇諗到佢嘅老豆原来係一个咁狠心咁悔意咁样嘅坏人啊。我真係后悔讲咗俾佢知呢啲咁得人驚咁得人憎嘅事，佢听咗会使佢纯洁嘅心永远蒙上一层阴影嘅。但係我唔向佢忏悔，
我就算死咗，亦都会带住痛苦，亦都会带住痛苦去坟墓，死都唔会眼闭噶。呢、這个时候，晚风穿过咗窗口，远远送嚟咗簌簌嘅歌声。簌簌去咗揾陈元基啦，佢唔会翻嚟啦。我唔配做佢个老豆，佢会鄙弃我噶。我只有甘心情愿咁接受。如果佢唔翻嚟，得翻嘅我一个人，我咁样生活又有咩意思呢？云母羊好似一场大病过后咁，周身都无力啦。花园外边静到得人惊，突然间传嚟咗一阵好细声个脚步声。云母羊担高个头一睇，声震震咁讲：母猪，是你呀、你回来了。云夫人拨开了梅枝，在那堆黄土的前边沉默了一阵间，然后慢慢地走入书房。书房里面，云母羊已经点着眼灯仔，在灯光的下面，只见云夫人的面色苍白到使人一看就打冷震。云夫人避开个丈夫的眼光，好似面对着一个生保人咁，淡淡咁问：素素呢？哦，佢出咗去，仲未翻嚟。唉，保住，我知道你好难过。唉，我琴晚系唔应该杀天博嘅。我呢一世做错咗好多嘢，我亦都唔敢再求你饶恕我。呢啲嘢而家讲亦都迟啦，母羊。我呢世人冇咩求过你，今晚黑系我第一次求你，亦都系最后一次求你嘅。我求你答应我一件事啊！云母羊一听面色都变晒，声震震就讲：我知道你要讲乜嘢噶，你系咪想带走素素啊？系，我本来想带走素素嘅，我而家想通咗啦。素素就算佢愿意跟住我，我都唔会使佢快乐嘅。咁你留低俾我系嘛？保住，你都留低啦吓。唔系，我想过啦，素素跟住你，你都唔能够使佢快乐噶。哦，我知嘅，我知道你好痛素素咁。我哋点解唔帮素素谂下，等佢快乐啲呢？我知道你唔舍得佢，我又何尝舍得佢先得噶？但系我再三谂过，佢仲系离开我哋好啲嘅。哦，系啊，我知道你嘅意思噶啦，你知道就好啦。呢、这个世界。只有一个人可以使佢快乐嘅，系陈元基系唔系？冇错，就系、是、嗰个想杀你嘅后生仔啊！我观察咗佢嘅为人，佢对朋友尚且肯舍身共难，咁样佢对心爱嘅人就更唔会负心。我将素素交托俾佢，我好放心啊。
唉，我嗰班旧日嘅同僚齐心合力咁教咗佢，就系希望佢能够杀到我。呢、這个冤仇系冇办法化解噶啦。二十年前，你求我帮你偷咗爸爸剑谱，我答应咗。嗰阵你系点讲嘅？哦，我话我愿意答应你一千件、一万件事。你要乜嘢，我都可以为你做得到嘅。呢二十年嚟，我实在对你唔住。二十年嚟，我冇问你要过一件乜嘢，更冇问你，更冇求你做过任何事，因为我知道你嘅心，你嘅心里边冇咗我嘅。呢、這个仇云母羊嘅心酸痛啊！佢正想话讲说话啫，佢只听到妻子抢住讲话。呢啲旧事唔好再提，而家我只系求你一件事，等素素跟元基远走高飞，最好以后永远唔好再见到我哋。冇错，冇错，嗱、啊，免得佢记起曾经有个咁样嘅一个使佢伤心嘅父亲。保住，我答应你。其实我亦都愿意佢同元基喺埋一齐嘅。云夫人听咗云母羊咁讲，转身就行。云母羊即刻话：保住，你唔留多阵咩？素素就快翻嚟噶啦。我呢个心愿已经了，反正都要分离，何必再见到佢伤心呢？哦，系啊，咁你去边啊？唉，你杀一人，我帮你去还债啊！啊，天道，天道，最后仲系你赢啦！云夫人听云母羊咁讲，佢冇礼转头就话：我将天博当做最好嘅朋友，对佢并冇一啲私情。但系你知道，佢屋企里边仲有孤儿寡妇，呢幅画我帮佢送翻去，免得佢死不瞑目。如果唔系为咗素素，今晚我唔会再翻嚟噶。云母羊有气无力咁靠住个房门口就话：好啦，好啦，保住，咁你去啦。花园又是静翻晒，云母羊放声咁吟唱乜嘢？生死幽冥两飘渺，人间苟活更伤心。残舞冷月临新重，泪洒西风总断肠。吟声啱完，忽然啊，听到有人阴阴湿湿咁冷笑讲：母羊兄，乜咁好私兴啊？原来是朱元璋的第一高手罗金峰又来了。云母羊连头都没拧一下，亦都没看他，只是淡淡地说：罗大人，一个月的期限还未到吧？听说石天铎上了山，还有七修老道和蒲坚他们都来了，小弟不放心，所以翻转头来看看，想帮下你啫嘛。多谢你关心。云母羊虽然是讲多谢，神色仲是很冷淡，一直靠住个窗口望咗出去，连双眼都冇转过翻嚟。罗金峰冇晒收，一边骑骑骑，
一边呢就行埋个窗边，指住嗰堆黄土就讲：想唔到石天铎自负系英雄无敌，而家埋骨喺呢处，冇杨兄啊！从今之后，再冇人敢同你争呢个武功天下第一嘅名堂啦！哎呀，真系可喜可贺啊！云武阳突然间拧转头，冷冷咁讲：罗大人，你唔好挖苦我得唔得？哎呀，牧羊兄啊，乜说话乜说话，我知牧羊兄你呢个人冇将功名利禄放喺个心树，但系你睇你呢次未落山啫，就已经帮皇上立咁大功，真系可喜可贺啊！我杀天铎并唔系为咗你哋。罗金峰一听成个呆晒，嗰块面忽然露出一丝奸笑，耸下耸下膊头，整出一个心照不宣的样子，跟住咧冷笑话：我啱啱见到大嫂匆匆忙忙落山，唉，武阳兄，你哋都已经是老夫老妻，仲闹咩细路仔脾气啊？哈！点知云武阳一听，面色就变晒，睇嚟佢想发作，但系仲系忍住喺度冷冷咁讲：罗大人，你仲有咩说话要讲嘅？听佢嗰啲口气系逐客嘅意思。罗金峰退咗一步，自言自语就讲：唉，豪杰胸怀，家室之事啦，算得乜啊？云武阳一听，面色就更加阴沉可怕，即刻大喝讲：你讲咩？冇咩冇咩，云兄冇乜嘢，我唔理你为咩杀石天铎，小弟总之系感激不尽系啦。云兄嗱，算小弟讲句知己嘅说话，胆敢奉劝下云兄，凡事仲系睇开啲好。尤其你而家内伤未好，一嬲啊，好容易伤身噶咋。唔紧要，唔紧要，小弟身边带住大内嘅固元丹，云兄，你或者会有用噶吧？云武阳一听，那个心都有啲惊，心谂：啊，呢个嘢真系好眼力啊！他以为我是被石天铎的掌力打伤，他看错了，原来云武阳是中了北凌峰的掌心的阴冷奇毒，虽然有小还丹和瓊花天香胡杨酒，之真力都还未恢复，就是因为这样，他正说被罗金峰击了几次都没发作，现在就不同了。究竟云武阳有没有发作？听日自讲。